ท่องเอาบ่บัดนี้ กะท่องเอาอยู่ ห่างเทื่อก็คือพ่อกะท่อง เออ ยามมีปัญหาอิหยังกะท่องอยู่ นั่งยองๆ เกี่ยวสาย ท่องให้ปัญหามันลุล่วงด้วยดีเด้อจั่งซี้ เออ ก็เลยประสบผลสำเร็จคือจั่งความเพิ่นว่านี่นะ เอ้า ผมมันนั่นอยู่เด้ อันแม่นอันนี้บ่นาง เบิ่งให้อ้ายนี่ แม่นค่ะ เอามาคิดเบิ่งแล้ว เฮามาไล่เบิ่งเนาะ ซ้ายมือแม่นบ่ ออกหน้าหมู่บ้านไป เอาหม่องมุมบ้านน่ะจะซ้ำที่เฮาเนาะ เออ หม่องเฮือนหลังแรก มานี่ก็เป็นโครงการบ้าน หม่องนี้ก็ 8 ไร่โค้งไป มันก็เป็นที่บ้านหมอลำแม่นบ่ คันแม่นออกไปนี่ก็คือจอดถนน รวมนา รวมหยังแล้วก็ เอ้า มันแม่นอีหลีตัวนี้ โอ้ ก็ขึ้นฮอด เพราะว่าแต่เฮาปีแรกแต่เฮามาเนี่ย หม่องอยู่ก็บ่มี โอ้ย จั่ง แม่น แต่เฮือนหัวหน้า เปรียบจั่งว่าแม่นแหย่แม่นซิงกัน ลูกน้องก็ให้อยู่ในเฮือน เจ้าของไปเช่าอยู่ทางนอก ยายแดงได้นอนอยู่ในบ้านนี่นะ ใหญ่กับพี่ค่ำ อยู่ในบ้าน ใหญ่กับพี่ค่ำเหรอ จันแจ้ง แน่น ในห้องหัวหน้านั่น แน่นไปอยู่ข้างนอก แน่นไปอยู่ข้างนอก แน่นไปอยู่กับหัวหน้า แน่นไปเฝ้าหัวหน้าไป แต่บ่ค่อยได้อยู่ ไปเที่ยวซุคืน ซุมเด็กน้อยหมู่นี้อยู่หลังห้อง เที่ยวนี่มันก็เที่ยวซุคืน อยู่กับหมาบักซ้าย หมาบักซ้ายอยู่ทางหน้าเนาะ เออ เฮ้ย แต่พาบักซ้ายไปย่างเล่นท่งตะกี้ อยู่ในครัว ไปย่างของบักซ้ายอยู่ ฝนตกมาบ่ได้ น้ำท่วมห้อง ฝนตกบ่ได้ก็สาดใส่ก็บ่ได้นอน อีนั่นซ่าน้ำมันจากห้อง ปีแรก เฮ้ย ครับ ปีที่สองก็ขยับขยาย ค่อยขยับขยายออกเรื่อยๆ พี่น้อง ปีหน้าก็ขยับขยายอีกแล้ว บัดนี้กว้างคักกว่าเก่าอีก เห็นตะเลิมบ้าน อีหยังอันเขาเจ้าอันฝากมาขายที่อยู่หลังบ้านพักเฮา ด้วยบ้านหลังนี้ มันหนักแล้ว นี่ เหมือนเราเป็นคนซื้อมา นอนในอาศัยให้เพิ่น บ้านเมืองกับบ้านโนนสะเบน ที่อัน ลุงยังขึ้นมาครั้งได้เด้ หลังจากที่มาปีที่แรกๆ ก็วัดน้อยๆ ที่อันนั้นเด้อ้าย ที่ว่าอันเฮาย่างไปเบิ่งอัน อยู่ทางเฮือนฝรั่งบ่ ที่เฮาย่างเข้าไป นั่นอีกไหม เห็นปลาปลายังเหมือนมาสั่งไปสั่งว่าจะมา เหมือนกับ คือว่าย่างไปเบิ่งตะปาง โอ้ ตะกี้น่ะ จ้ะ ไอ้ขายปลาเน่าแล้ว โอ้ ขายแล้ว 2 ไร่ที่เขาขุดสาน่ะ มันบ่ แม่นๆ ค่ะ น้ำบ่ไหลปีนั้นน่ะ ให้เด็กน้อยไปอาบ ไปอาบน้ำ จ้ะ พี่น้องเอฟซี คอยสนับสนุน เอาพี่น้องมาเด้อ มื้อนี้ส่องดาว เว้าบ่เบิด เว้าเบิดความเก่าความหลังหั่น มันอยู่ฮอดหน้าเวทีบ่นาง แต่เก่าอ้ายก็ใส่ไหลเด้ บ่ กะฮ้อน ลองอันนี้เบิ่ง เพราะว่ามันใส่อยู่สามเครื่อง ก็มีของอ้าย ของแน่ ของเหลือ